좁은 틈의 마법, 좁은 공간에서도 효과적인 수납 솔루션을 만나보세요. 좁은 틈마저도 수납의 기회로 비공고. 여러분의 주방 자꾸만 부족한 수납 공간에 고민 많으셨죠? 비공고 12cm 주방 냉장고 좁은 틈 수납함은 슬림한 디자인으로 냉장고 사이 자투리 공간을 놀라운 수납 공간으로 변신시켜드립니다. 모던한 그레이 컬러가 주방 인테리어에 찰떡같이 어울리고 효율적인 공간 활용으로 깔끔하면서도 세련된 주방 정돈이 가능해요. 사용자들이 말하기를 좁은 공간도 알차게 활용할 수 있다고 하더군요. 이제 비공고 수납함으로 당신의 주방을 극대화하세요.